力救苦真经，佛说弥勒救苦经，弥勒下世佛回经，遐宝济路灵山地，莲花印证可参证，落在中原三圣地，大正四川王婆心。天津修缘挂圣号，等待时时减身兵，分雷震开无基土，天下神鬼佛安离，身在人天中华庙，九莲圣教归众生，天花老庙随玉线。修缘显化在古东，南北两极天宗祠，混元古迹在中央，老庙降下通天桥，无影山前对合堂，婴儿照相归家去，持念东来弥勒经，用心持念佛来求。倒倒金莲去超生，积德西来白公子，将儿点体化成金，每日至心常持念，三灾八难不开心，了想成佛勤礼拜，常持聪明智慧心，求听声人学说话。螺旋意马念无声，老庙降下真天咒，用心持念有神通，满天听到倒下世，五方列刹下天宫，各方神王来对号，报出灵动差得清，三观大地慈悲住。下罪天泽救众生，救苦天尊来救世，钦点文部结地神，八大金刚来护法，四位菩萨救众生，金领36员将，五百灵官紧随跟，普度弥勒行大道。保佑将儿得安宁，北方真武为众岁，青年弘法显神通，拆去坐骑夜日月，头顶金罗七宝饰，威行北方为世首，作清诸恶挂甲兵，大受原人用儿女。火光落地化为尘，四海灵王来度道，福甲将魂去真空，十方天兵护佛教，保佑弥勒得成功，弘扬了道归家去，转道三玉弥勒尊，有防克灵驾下生。修福三严归正宗，往来坐下真言咒，观下东来大藏经，丁儿下女常持念，邪神不敢来近身，持念一遍神通大，持念两遍得超生，持念三遍神鬼下。罔量邪魔化为尘，修持劫内顺路径，念死真言归佛灵。南无天元太保阿弥陀佛，一招手。北孝经天地众孝孝东先。一个孝字全家安，孝顺人生孝顺主，孝顺主地必明贤，孝是人道第一步。孝子舍世即為天，自古忠臣多孝子，揀選賢臣舉孝廉，盡心竭力孝父母，孝道不獨感謝親，孝道貴在心中孝，孝親親戚莫諱言，惜予人間不惜孝，回心復孝天理還，事事不順因不孝，怎知孝能感動天？孝道貴順無他妙，孝順不分女強男，福樂皆由孝而得，天上孝子令眼觀，人人都可孝父母，孝敬父母如敬天，孝子口內有孝語，孝夫面上帶孝然。公婆上邊能盡孝，受樂孝難受樂田，女得淑能成學校，三長四德孝在前，孝在鄉黨人心敬，孝在家中大孝歡，孝人孝子方人就款孝，孝化風俗人品端。聖賢孝子誠價貴，守護孝子萬古傳。處世唯有孝力大，孝能感動地合天。孝經孝文八孝勸，孝父孝母孝祖先，父母生子原為孝，能孝就是好兒男。為人明白父母孝，下輩孝子照樣還。當上父母不知孝，不孝受強莫怨天。孝子明大太和尚，入孝出地自然安。身在應孝不知孝，親事知孝何悔難？是孝在心，孝不在貌，孝貴實行不在言。孝子齊家全家樂，孝子治國萬民安。五穀豐登皆因孝，一孝即是太平年。能孝不在貧和富，全體親心是孝男。兄弟和睦即為孝，陰陽兩字八孝全，孝長難處見真孝，孝容滿面生親顏，父母相傳正為孝，孝師觀看親影單，趕緊孝來光陰快，身有五孝壽由天。聖賢為孝，方為孝，師父盡孝多往言，孝順團結孝是寶，孝敬溫和孝味甘，香哥貴女上知孝，烏鴉反駁孝親顏，為人若是不知孝，不如禽獸實可憐。德行萬善孝為首，當知孝字是根源。念佛行善也是孝，孝重佛力超酒仙。大哉孝吼大哉孝，孝義無窮孝無邊。此篇句句不離孝，離孝人倫見倒天。念得一遍千個孝，念得百遍萬孝全，千遍萬遍常常念，消災免難得孝天。啊，最早咱就食這個茶啊。道是宗旨，敬天地，禮神明。愛國重視，尊品重禮，孝父母，重師尊，聖朋友，何鄉鄰，解福向善，講明五輪八德，顯發五教聖人之奧旨，恪遵四維功常之古禮，洗心滌慮，照過修真，恢復本性之自然，啟發良知良能之至善，建立立人，去達達神，滿世界為清平，化人心為良善，治世界為大同。彼分大同天，大道之行也。天下為公，轉顯以靈，講成修睦，個人不獨親其親，不獨子其子，思惱有所長，動有所用，幼有所長。觀看孤獨廢疾者，皆有所養。男有分，女有歸，惡其死於地也，不必葬於死。力惡其不出於心也，不必為己。是故無必而不聽，道賊亂積而不作，故為何而不避？是謂大同。海上清淨經，老君話大道無形，應欲天地，大道無情，運行日月，大道無名，長養萬物，我不知其名，長明法道，無道者，有清有濁，有動有靜，天清地濁，天動地靜，男清女濁，男動女靜，根本流月，而生萬物，清者濁之源，動者靜之基，天靈相清淨，天地色界歸，無人神好清，而心了之；人心好靜，而欲遣之。常靈天其欲，而心自靜；定其心，而神自清。自然六欲不生，三毒消滅，所以不明者，為心未定，欲未遣也。能遣之者，為觀其心，心無其心；為觀其行，行無其行；反觀其物，物無其物。三者既無，唯見於空，觀空亦空，空無所空，所空既無，無無亦無，無無既無。三緣相執，執無所執，欲既能生，欲既不生，即是真正。真常應物，真常得性，常應常淨，常清淨義，如此清淨，漸入真道，既入真道，名為得道。雖名得道，實無所得。為化眾生，名為得道。明悟之者，可傳聖道。老君話：上師無情，下師好情，上得不得，下得即得，執著之者，不明道德。眾生所以不得真道者，為有妄心。既有妄心，則經其神；既經其神，則著萬物；既著萬物，則生貪求；既生貪求，則是煩惱。煩惱妄想，受苦身心，便得毒药，流浪生死，相沉苦海，秉实真道，真常之道，善者道智，此五道者，常清净义。啊，喙焦食茶食茶啊，哦，对对对对，食茶。拄拄伫甲结缘较长吼，啊，咱食较茶吼，煮较晚。拄拄伫甲结缘，黎明即起，早扫灯烛，照月月整洁，气分辨色，关锁门户，一心自检点，一俗一幻，同时来处佛院，观思观理，精念物力为间，以迷雾而逗留，无人壳而掘井，无诸方必须俭约，见客切勿流连，气躯即而血，欢好正禁欲，行十欲而精，繁琐如珍修，勿迎花恶，勿无良田，三国灭无，十阴道之门，地理切标，非归亡之好，丰富勿用准备，切切切记严宗，祖宗虽远，这事不可不行。子孙虽愚，经书不可不托。其心勿欺强迫，教子教幼义方，莫贪意外之财，莫饮过量之酒，以坚巧莫逆，无占班仪，见强可亲邻，私家温顺，刻薄成家，礼无久晓，伦常乖顺，立见消亡，兄弟相亲，私分多润感，长幼累月，以发俗思言，听妇言，乖骨肉，体是丈夫，重资财，薄父母，不成人子，嫁女得家婿，无所重聘，娶媳求淑女，勿嫁妇廉，见富贵而生俭用者，最可取。无贫穷而独骄汰者，真莫生。持家在拜经上，上德上用，处世盖多言，言多必失，或是势力而能得高感，有贪好好而自杀心情，怀癖自私，悔恶必多，悔悔自甘，三道难行。压力恶小，久必受其累，屈志脑神，急则可伤医。因听法言，限知非人之庆数。当今乃三思，心思相争，天知非我之不是。此兵心暗想，是非无念，就因莫忘，凡事当留余地，得志不宜再往。人有喜庆，不可生妒嫉心，心有何患？不可生起行心，先欲人見，不是真善。惡長人痴，便是大惡。見色而起淫心，報在妻女，福力願而用暗線。何言子孫？敢問何孫？雖養孫不繼，亦有遺患。國可雜還，則農璞無疑，自得至樂。學師自在聖賢，非觀心存君國，守分安寧，順時聽天，非人欲處，殊何經驗？諸毗羅斯，諸住佇大結緣中。哦，這擺欲看三字經啊呢。哦，這學三字經較長吼，啊，食較茶，食較茶，啊，舌會較活吼，較袂焦焦。嗯，哦。